హాయ్ ఫ్రెండ్స్, అందరూ బాగున్నారు ఫ్రెండ్స్. నేను కూడా బాగున్నాను ఫ్రెండ్స్. విక్టరీ ప్రసాద్ వ్లాగ్స్కి స్వాగతం ఫ్రెండ్స్. మీరందరూ బాగుండాలని నేను కూడా బాగుండాలని కోరుకుంటున్నాను ఫ్రెండ్స్. ప్రతి ఒక్కరూ వీడియో చూసిన ప్రతి ఒక్కరూ లైక్ చేసి సబ్స్క్రైబ్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. సబ్స్క్రైబ్ ఎంతమంది చూస్తున్నారో, ఎంతమంది కొత్త వాళ్ళు ఎవరైనా ఉంటే సబ్స్క్రైబ్ చేసి లైక్ చేసి నన్ను ఆదరించమని మిమ్మల్ని మనస్ఫూర్తిగా వేడుకుంటున్నాను. అలాగే మీరు ఇచ్చే ప్రతి లైకు ఎంతమంది చూస్తున్నారనేది నాకైతే తెలుస్తుంది ఫ్రెండ్స్. ప్రతి ఒక్క యూట్యూబర్కి లైక్ చేస్తేనే ఒక సపోర్ట్ చేసినట్టుగా మేము ఫీల్ అవుతాము. అలాగే సపోర్ట్ చేసి నన్ను ఆదరిస్తారని నేను ఆశిస్తున్నాను ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్. ఇప్పుడు మీరు చూస్తున్నది ఫ్రెండ్స్ స్ట్రీట్ ఫుడ్ ట్రక్. ఇది టాటా ఏస్ కంపెనీ బండి పైన బాగా డిజైన్ చేశారు ఫ్రెండ్స్. ఫుడ్ ట్రక్ ఇక్కడ బిర్యానీలు, ఫ్రైడ్ రైస్లు, ఇంకా కొన్ని చికెన్ ఐటమ్స్, ఇలా చాలా వెరైటీస్ ఉన్నాయి ఫ్రెండ్స్. మీకు మెనూలో చూపిస్తాను మొత్తం ఏమేమి వెరైటీస్ ఉన్నాయి. మొత్తము బిర్యానీ ఓపెన్ చేసి చూశాను ఎలా ఉంది ఫ్లేవర్ అని. చాలా బాగుంది ఫ్రెండ్స్. టేస్ట్ అయితే చాలా బాగుంది. అసలు ఆ స్మెల్ కూడా చాలా బాగుంది ఫ్లేవర్గా. ఫుడ్ ట్రక్ ప్రపంచవ్యాప్తంగా ఎంత ఫేమసో ప్రతి ఒక్కరికి తెలిసిందే ఫ్రెండ్స్. అసలు టేస్ట్ ఎంత బాగుంటే అంతమంది ఎక్కువ వచ్చి తినేసి వెళ్తారు. కొంతమంది పార్సల్ కూడా చేసుకొని వెళ్తారు. ఈ ఫుడ్ ట్రక్ వచ్చి పుత్తూరులో ఎన్జిఓస్ కాలనీకి స్ట్రైట్ ఆపోజిట్లో ఉంది ఫ్రెండ్స్. దీనికి దగ్గరగా దీని పక్కనే షాదీ మహల్ ఉంది. దాని తర్వాత నెక్స్ట్ మోర్ సూపర్ మార్కెట్